จากอุดรมาให้กำลังใจโดยเฉพาะเลย ค่ะ ลูกสาวลงหั้นแล้วสิเมือบ้านก่อนว่าซั่น เหลือเชื่ออีหลี มีเอฟซีแฟนคลับน้องธิดาลาว ติดตามจากอุดรทะลุถึงสกลนคร งานคอนเสิร์ตร่วมกับแอน อรดี สบายดี สวัสดีเอฟซีแฟนคลับทั้งสองฟากฝั่งแม่น้ำของ เอฟซีของน้องธิดาลาว ลูกสาวของพ่อภู ศรีวิไล แล้วก็เอฟซีของเจ บ่าวลาว ทั้งหมดสู่ผู้สู่คน มาพบมาพ้อกันคลิปนี้ เป็นเรื่องราวมหัศจรรย์กันอีกแล้วท่านผู้ชม ตอนแสดงอยู่อุดร มีเอฟซีเดินทางจากนครหลวงเวียงจันทน์ไป 100 กว่ากิโล มีเอฟซีแฟนคลับขี่มอไซค์จากหนองคายไปอุดร อันนี้ก็ว่าอึ้งแล้ว แต่มื้อวานนี้อึ้งกว่า ออกจากอุดรมุ่งหน้าสู่สกลนคร เป็นงานใหญ่กลางแจ้ง งานตอนกลางวัน จัดพิธีส่งกำไรหรือว่ามอบกำไรให้ลูกค้าห้างขายรถแห่งหนึ่ง ท่านผู้ชม อยู่ที่สกลนคร แล้วก็ได้รับความต้อนรับอย่างอบอุ่นจากเจ้าของห้างขายรถ จากยูทูบเบอร์คนเด่นคนดัง บ่ว่าจะเป็นบ่าวนิพนธ์ คำตากล้า น้องปิ่นสาวเมยจากปากกระดิ่ง บ้านโพนงาม อีหยังจักอย่างนั่นแหละท่านผู้ชม แล้วก็ผู้ไทดำพาทัวร์พาเที่ยวเลาะเมืองลาวตลอดตลอด ท่านผู้ชม ได้รับการต้อนรับอย่างคับคั่งหนาแน่น หลังจากนั้นก็ขึ้นไปแสดงอยู่บนเวที บ่ทันเจอแอน อรดีเทื่อ ปรากฏว่ามีมาลัยห้อยคออีกแล้ว มีมาลัยห้อยคอเกือบทุกคนเลย ทุกคนเอ้ย มีมาลัยห้อยคงห้อยคอ มีอันน่ะ แฟนคลับ ผู้ที่เขาไปจับสลาก ผู้ที่เขาไปหลิ้นไปเบิ่งน่ะ ก็มานั่งเต็มอยู่ท่านผู้ชม แต่ว่ามันจะมีอยู่ประมาณ 3 ถึง 4 คน ซึ่งเป็นเอฟซีแฟนคลับของน้องธิดาลาวนะเนาะ สองคนน่ะกำลังจอดรถบ่ทันเข้างานเทื่อ ก็มาขอถ่ายรูปกับธิดาลาว มาขอจับมือถือแขน อันนี้ว่ามหัศจรรย์แล้ว มาเจออีกคนหนึ่งเนาะ เป็นแม่ท่านหนึ่งน่ะ รุ่นราวคราวเดียวกับยายรุ่นส่ำบ่ เข้ามาหาน้องธิดาลาว กำลังจะกินข้าวลงเวทีแล้ว บอกว่าเป็นเอฟซี ตามมาแต่อุดร อุดรหาสกลนครก็ข้ามจังหวัดพุ้นตั๊ว ป๊าดโธ่ โธ่ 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 สุดยอดความปัง หาใสบ่ได้แล้ว เกี่ยวกับบ้านศรีวิไลเนาะ ต้องยอมรับ ต้องยกให้น้องธิดาลาวเป็นหัวหอกแล้วละ เพื่ออาศัยความโด่งความดังของน้องธิดาลาว เพื่อจะลากจะดึงเนาะ เอื้อยๆ อ้ายๆ ภายในวงไปตามๆ กันท่านผู้ชม ที่สำคัญให้ทุกคนไปชมคลิปเหล่านี้ซะก่อน ได้มาจากช่องยายรุ่น ได้มาจากช่องพ่อภู ได้มาจากช่องหลายผู้หลายคนผสมปนเปกันมาเป็นคลิปนี้ ให้เอฟซีทั้งลาวทั้งไทยได้เห็นประจักษ์ตากันท่านผู้ชม ชมพร้อมๆ กันเลย คุณแม่ค่ะ มาจากอุดรมาให้กำลังใจโดยเฉพาะเลย ค่ะ ลูกสาวลงหั้นแล้วสิเมือบ้านก่อนว่าซั่น ขอบคุณคุณแม่ ขอบคุณค่ะ ชอบดูไลฟ์แบบครอบครัวน่ารัก อ๋อ ขอบคุณค่ะ คุณแม่ค่ะ หลายๆ เด้อค่ะ ได้มาพบคุณแม่ คุณแม่น้อย เขาเรียกอริยาเรียกคุณพี่ค่ะ เพราะว่าคุณพี่น้อยเป็นจำยายอรุณได้ จำได้ทุกคนที่บ้านศรีวิไลค่ะ ขอบคุณมากๆ ที่ความน่ารัก เชิญสวัสดีครับ นะครับ ฝากพ่อแม่พี่น้องเอฟซีนะครับ ติดตาม ยายรู้หมดละนี่ ร่วมกันนะสนับสนุนกับมื้อนี้นะครับ คอนเสิร์ตอันยิ่งใหญ่ คอนเสิร์ตอันยิ่งใหญ่นะครับสำหรับวันนี้ ค่ะ ดีใจหลาย รายการเกษตรนะครับ ใจดี คืนกำไรให้กับลูกค้า ขยันเนาะ เกษตรกรนะครับ เฮ็ดอยู่เฮ็ดกินประมาณนี้ล่ะ วันนี้ เขาเฮ็ดเขาทำ มีพื้นที่ตรงไหน แม่เบิ่งจังใหม่ ใหม่เบิดเด้ ตอนนี้บ่ได้ขนาดก่อน อันที่เขาไปกินแล้วทีนี้เขาก็เลย มันบ่ได้เข้าที่กันที่เขาที่นาใหม่ ใหม่หมดเลย มาฟื้นฟูได้ 15 ปีขึ้นหลังมา แต่ก่อนเขาก็บ่มีผม ดินเนาะ ค่ะ บัดนี้ก็เลย โชคดี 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 ดีใจ ขอบคุณค่ะ ขอบคุณค่ะ ที่จริงก็คือว่าอาทิตย์ที่แล้วนะ สามีก็ว่า อันเจ้าก็เป็นเอฟซีอันที่ดารา มาสั่นว่าอาทิตย์หน้าว่าซั่น ขอบคุณค่ะ เอ้ย เขาเด้อค่ะ ไปติดตามให้น้องเด้อ ขอบคุณค่ะ ยายอรุณ ตาสมหวัง ตาสมหวังคนเลี้ยงหลาน อ่านอยู่นะ เพราะว่าไม่ได้อ่านนะคะ ชื่อว่า วัฒนาสุขเจริญชัย สวยจังเลย สวยจังเลยลูก สวยจังเลย เอฟซีมา พ่อภู มาพ่อภูมาครับ เอฟซีค่ะ เอฟซี ขอบคุณมาก อุ๊ย ที่ปรารถนาสวยมาก บ้านศรีวิไลมีแต่คนสวยๆ ค่ะ สวยงามมากเลย สวยมากเลยลูก ที่ปรารถนา บ้านศรีวิไลลูกสาวมีแต่ผู้งามๆ แท้ค่ะ มื้อนี้แหม อันนี้เลยต้องขอไอ้แพทนะครับ สวยงามมากเลยค่ะ สวยจังเลย สวยจังเลยลูก สวยจังเลย อันนี้ขอบคุณสุภชัยการเกษตรนะครับ ได้เป็นโรงงานได้บาทนี่ อันนี้ได้ทีมของเขยลาว ทีมของผู้ไทดำครับ เฮ็ดข่าวให้ เบื้องหลังเลย ข้างหลัง เห็นแล้วหรือยังท่านผู้ชม อาจจะบ่สวยกว่าหมู่ อาจจะบ่โด่งบ่ดังส่ำเขา แต่พวกเฮาก็มีเอฟซีแฟนคลับ ที่ฮักกันแบบจิตแบบใจ ฮักกันแบบบ่หวังอิหยังตอบแทน เส้นทางมันยาวไกลขนาดใด เดินทางมาให้กำลังใจกัน ทั้งๆ ที่น้องธิดาลาวกะแสดงอยู่ที่อุดรก่อนแล้วได้ขึ้นเวทีเสียงวิหคนะ แต่ข้อยก็บ่แน่ใจว่าเอฟซีแฟนคลับท่านนี้ เขาเจ้าคงมาบ่ทันตอนน้องธิดาลาวไปขึ้นปิดฤดูกาลเสียงวิหคหรือบ่ จึงเฮ็ดให้เพิ่นน่ะตัดสินใจเดินทางทะลุจังหวัดมาหากันจนได้ ท่านผู้ชม เป็นอีกเวทีหนึ่งอันทรงเกียรติ เป็นเวทีที่ได้มายืนอยู่บนเวทีเดียวกันกับศิลปินโตเด่นโตดังอย่างแอน อรดี หน้าตาดี หน้าตาสะสวย ไปยืนอยู่บนเวทีใดเฮ็ดให้เวทีนั้น เขาเอิ้นว่าหยังเกาะ สีทองเหลืองอร่าม ออร่าเปล่งประกาย เมื่อก่อนก็เป็นนางเอกประจำวงสาวน้อยเพชรบ้านแพงพู้นเด้ ท่านผู้ชม บ่ธรรมดาเด้ หลังจากนั้นก็เลยยกย้ายซ้ายสวยไปอยู่กับบอย ศิริชัย ไปเป็นคู่บารมีให้กันกับบอย ศิริชัย ท่านผู้ชม น้องธิดาลาวก็ถือว่าโชคดีวาสนาดีที่ได้มายืนอยู่บนเวทีเดียวกัน อาจจะบ่ได้ฮ้องเพลงฟีเจอริ่งกัน แต่อย่างน้อยๆ บุญบารมีความโด่งดังของแอน อรดี ก็จะซักนำสิ่งดีๆ มาให้กับธิดาลาวในอนาคตนั่นเองเนาะ ท่านผู้ชม สำหรับคลิปนี้ก็เอามาฝากเอามาต้อนกันเพียงส่ำนี้ เรื่องราวเห็นแล้วอุ่นใจ รู้สึกอบอุ่นหัวใจ หมู่บ้านศรีวิไลมีฮอยยิ้ม ก็เพราะเอฟซีแฟนคลับน้องธิดาลาวนั่นละ เข้ามาหา ท่านผู้ชม ฝากทุกคนกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี